제주공항 출발장이 발 디딜 틈 없이 북적입니다. 표를 구하려는 긴 줄이 곳곳에 늘어섰습니다. 기상 악화로 항공편이 대거 결항됐기 때문입니다. 청주와 광주 등 다른 지역 공항에 폭설 영향까지 겹치며 이날 하루 제주에서 뜨고 내릴 예정이던 항공기 300여 편이 결항하고 50여 편이 지연됐습니다. 승객 2만여 명의 발이 묶였습니다. 다만 결항 사실을 사전에 알려 공항 내 대규모 체류 사태는 발생하지 않았습니다. 해상에도 풍랑특보가 내려져 완도와 진도 등을 잇는 바닷길도 끊겼습니다. 선사 대부분이 다음 날까지 이틀 연속 운항 계획을 취소했습니다. 천백도로 등 산간 도로에도 많은 눈이 내리며 통행에 차질이 빚어졌고 한라산 입산도 전면 통제됐습니다.